8월의 마지막 금요일은 더위가 조금 더 누그러지겠습니다. 현재 대구와 경북 내륙 일부에만 폭염주의보가 발효 중인데요. 하루 사이 폭염주의보가 해제된 지역이 더 많아졌습니다. 다만 오늘도 밤더위가 이어져 열대야가 나타나는 곳이 있고요. 낮에는 바람이 시원해졌지만 여전히 무덥겠습니다. 오늘도 대구와 안동의 기온은 33도, 포항은 29도로 습도가 높아 더 덥게 느껴지겠습니다. 오늘 동풍의 영향으로 비가 내리는 곳이 있겠는데요. 경북 동해안과 경북 북동 산지에는 오늘 낮까지 5에서 30mm의 비가 가끔 내리겠고요. 더불어 강풍주의보가 발효 중인 포항과 경주, 울릉도, 독도에는 내일까지 순간풍속 시속 70km 이상으로 바람이 매우 강하게 불겠습니다. 대구와 그 밖의 경북에서도 오늘까지 바람이 강하게 부는 곳이 있겠습니다. 한편 제10호 태풍 산산의 영향으로 동해안을 중심으로 풍랑특보가 발효된 가운데 강풍과 함께 높은 물결에 유의하시기 바랍니다. 위성 영상입니다. 오늘 전국적으로 기압골의 영향을 받다가 차차 벗어나겠습니다. 자세한 지역별 날씨 보시면 오늘 우리 지역 대체로 흐리고 미세먼지 좋음 단계 예상되고요. 동해안에 풍랑주의보가 발효 중인 가운데 바다의 물결 1m에서 최고 4.5m로 매우 높게 일겠습니다. 강한 바람과 높은 너울에도 각별히 유의하시기 바랍니다. 오늘 아침 대구와 경산의 기온은 26도로 후텁지근하게 출발해서요. 낮에는 대구 33도, 경산도 33도까지 오르겠습니다. 안동의 현재 기온은 21도, 봉화는 25도 가리키고 있고요. 낮에는 안동 33도, 봉화는 30도 예상됩니다. 포항의 아침 기온은 25도, 낮 기온은 29도 전망됩니다. 길었던 무더위는 주말까지 이어지겠고요. 다음 주부터는 점차 기온이 내려갈 전망입니다. 날씨였습니다.